সনবিল যাওয়ার লাগি বারইছলাম পানি দেখাত, বুঝছইন না? রাস্তাত কাঠল দেখি, খালি কাঠল আর কাঠল, রাস্তাত ফালাইল থাকে। তো ইনো একটা মাঝখানো ফালাইল দেখি বললাম খাওয়াত লাগি যায়, হ্যাঁ? বাইরে থাকি তারা উপরে থাকি ফাড়িতরা। দেও, দেও, পাকনা একটু দেও। আমি ইন থাকি খাইলিছি নু একটু মা। ও মাই রে মাই। পাকনা কাঠল রে মাই। ওই, ইলা কিভাবে? ওলা, অনো মাটিত লাগাই আস্তে ছাড়ো না। ওই, এগু ধরো রে। উপরে আইতাম নি, উপরে আইতাম নি। ওই, এগু পাকনা নি, পাকনা নি। বাড়িত নিয়া না, অনো খাইলতাম জাগাত বইয়া। দেখি। এগু বেশ কাঁচা। কারেন্টর গুটি উপরে পড়বো। 10 লামিয়া। ধরছে, ধরে গেছে। ইটা তো আল্লাহর গজব, আর এখন আমি করবা কিতা আপনারা আমার? কারেন্ট কতদিন থাকি নাই? কারেন্ট নাই, আইজ 8 দিন। কারেন্ট নাই? বেশ হইছে। আনুমানিক হয়ে গেল। এমনে গাছ গাছালি কেমন ভাঙ্গিছে? গাছ গাছালি তো আমার ভালো অন্তত পক্ষে 50টা ভাঙ্গি। আর এমনে জিও কেমন হইছে? ফাড় এমনে কেমন দাসিছে? দাসিছে। ফাড়া দাসিছে না নি? জি। এমনে বাড়িঘরর কেমন ক্ষতিগ্রস্ত হইছে? ক্ষতিগ্রস্ত আছে বাড়িঘর। হইছে না নি? বিরাট ক্ষতিগ্রস্ত হইছে। জি, জি। সরকার থেকে কোনো সাহায্য উজ্জ পাইতরায় নি? কে দিত সাহায্য? কেউ খবর লইছে না নি? এখনো পর্যন্ত খবর লইছে না কেউ আইয়া। আচ্ছা, এমনে কাঠল সাটল ইতা কিতা করতে, তা ধরছে? ইটা তো খাইয়া। ইটা করবে, খানি উনি পাইয়া না কিছু কাঠল সাটল। বেশি টাকা কাটায় না নি? জি না। এমনে কেমন কাঠল ধরলো? ইটা ধরলো তো এমনে লাখো শেষ হয়ে যার, হসি এমনে জাগাত পড়ে রাখ, কিছু খাইয়া আর কিছু গরুও খাইছে আর। আচ্ছা। বুঝছি, বুঝছি। মানে এখন আর এমনে সুপারি, ইটা তো এখন সুপারি দিন না, বাদ বাকি আরো যেটা যেটা ধরছে, আম সাম, আর শাসনি বাসনি, ইটা বেশিরভাগ বাজারো পাওয়া যার না। না। আপনারা খাওয়া দাওয়া কিলা করতা? ইটা তো খুব কষ্ট হয় আর ইটা আর কষ্টর সীমা নাই আর আপনার। খরচ খরচ ইটা? ইটাও তো বহুত কষ্ট করি, ইটা বহুত হেরানি গিয়া আনা লাগে, কষ্ট মষ্ট করি। আচ্ছা, আপনাদের এই এলাকার নাম কিতা করছে? নোয়াগ্রাম। নোয়াগ্রাম, আচ্ছা, ঠিক আছে। ও দেখো, কই নাই, কত মানে খুঁটিটার অবস্থা। ওই দেখো, ওই দেখো, ও, ইটা খালি তুফানে বেন্ড করছে নি? তুফানে বেন্ড করছে। আল্লাহ দে, আল্লাহ দে। ফাঁকার খুঁটি ইটা গজব আমরা ইবা দিলাইছে, গজব আর। ইয়া আল্লাহ। আল্লাহ গজব। ও পরিমাণ দিছে না নি? জি ভাই, ইটা কইয়া লাভ। কেমন ডর লাগছে আপনার তোর? ইস, ডর লাগছে কিতা, এই সময় বুঝাইছি তো আপনার মাটি ফাট দিলে, মাটির তলে হামাইলেও আপনার ডর ভিতরে গেছে, ও পরিমাণ ডর আইছে। তা কিতা কই না? ঠিক আছে, চাচা। আমরা আজকে শুটিং বাদ দিয়াও আরি কইলাম, চাইরো এদিকে যেভাবে পানি করছে, একটু দেখি আই গিয়া কুনু মানুষ ক্ষতিগ্রস্ত হইছইন বা কেউরে কুনু সাহায্য সহযোগিতা করা যায়নি, ওরকম কিছু চিন্তা লইয়া আমরা বার হইছিলাম জোহরর নমাজ পড়িয়া। যেমন আসরর বাদ হয়ে গেছে গিয়া, আসরর নমাজ পড়তাম। আমরা গেছে খবর আইছিল যেন খুবেদি খুব বেশি পানি করছে। তে আমরা খুবেদি অবশ্য ঘুরতে ঘুরতে সনবিল মুন ঘুরে, সনবিল তো আর সাধারণত পানি থাকেও, এটা তো আর সবর জানা। তে ওইদিকে গিয়া মাছ আবার খুব সস্তা, আপনারা দেখতে পাইতরা দুই গাইট মাছ, ইনো এক গাইট হইলো লুকমানর আর এক গাইট হইলো বরাক ফ্রন্টর। আমরা একটু পরে অফিসে নিয়ে বাজিয়া খাইমু। তো আমরা খুব ঘুরলাম, ঘুরিয়া দেখলাম তো মানে জল তেমন একটা নাই, এটা তো হিলস এরিয়া। তবে ক্ষতিগ্রস্ত হইছইন খুব বেশি মানুষ, অনেক মুরব্বী মানুষ চাচারে মাতাইছিলাম, তান তোরা মাত আপনাইন্তরে হুনাইমু ভিডিওত। আর মাছ খুব সস্তা হইছইন। আর আমি তো আমার অভিজ্ঞতা কইলাম আর কি, মানে যতখান হইছে, যতখান দেখছি, আমি নিজেও বরিছি, অনেক জায়গাত আসলাম, বড় কষ্ট করি বাইকখান লইয়া, স্কুটি লইয়া পর্যন্ত আইছি। সবে যার যার অভিজ্ঞতা প্রকাশ করুক। আর বেটার উপর আইছে কেন? সরি, যদি ভাই আমার ভিডিওটা দেখিয়া থাকইন, সরি। আমি প্রথমে ভাবছিলাম আমার মানে স্কুটির চাকা ধুইলিম, আর স্কুটির চাকা ধোয়ার খেয়ালও গিয়া তান খেয়াল ছাড়ি দিছি। পরে একটা দেখি ওদিক দিয়ে ভাই অন্য আইছইন গাড়ি আর খান লইয়া, আমার ওখানোর ফিচকারি তার নাকে মুখে পড়ে গেছে, মনে হয় বলেন। হয়, হয়। সরি, সরি ভাই, যদি আপনে আমার ভিডিও দেখিয়া থাকইন, সত্যি আমি মানে খুব দুঃখিত, কিন্তু আমি কিছু করার নাই। তখন দেখলাম আমি যদি হয়তো মারতা পারো, লে হরিয়া আই গেছি। কও, তোমার অভিজ্ঞতা কও। আমার অভিজ্ঞতা অইলো কিতা জানো নি, ফার্স্ট অফ মানে রাস্তার কন্ডিশন বেতালা খারাপ, সবর বাইক মোটামুটি চলি গেছে, কিন্তু আমার ইখান চলের না, কেড় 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 শব্দ করে, কিতা চেইন পকেট না কিতা গেছে গিয়া। কোনো মেকানিক ভাইর যদি জানা থাকে কম দামর মাঝে, তে আমার লগে যোগাযোগ করবা। 2 নম্বর মাত অইছে রাস্তা আছলো ব্লক রাস্তা, পিচ রাস্তা, তো রাস্তার কন্ডিশন তো একদম নাই। যতটুকু বুঝা গেল যে মানুষ ক্ষতিগ্রস্ত পানির নিচে, কিন্তু ইলা নাই, মোটামুটি পানি আছে, মানে ঘরো পানি হামাই দিত বা ওলা কন্ডিশনর। তো রাস্তাঘাটর অবস্থা খুব খারাপ, বেতালা খারাপ রাস্তাঘাটর, কোনো কারেন্টর কোনো লাইন নাই, মোবাইল অ্যাভেলেবল নেটওয়ার্কও নাই। তো মানুষে খালি মাছ মাররা, কেজি কম, মানে বড় বড় মাছ, হ্যাঁ। কেজি কম না, দাম কম। হয়। খইল ভাই, উঠো না। মোবাইল টোবাইল দেবো নি? তক্তা দুবাস না। ও স্যার। খুব কম সময়র ভিতরে লুকমান পানিত পড়ি দিব, শিওর। কারণ ইটা বেটা বড় জানে না বেটা, তুরা উলকে দিবা পড়ি দিবে। ঢেউ আইবার লাগি মখতসর দুয়াইগো করিল। হয়। ঢেউ আইবার বিজস নি দেখি। এই, বিজস নি। ভাই, তুই সিটাইছ না। পুর ছড়া দেবো না, বিজস হয় না। সে নানি বুড়ো কান লিও ভাই, তুই বুড়িয়ে যায় ভাই। আমি পারমু। হ্যাঁ? আমি পারমু। দে যা। তো এবার বসিন দে। কোন বাড়ি থাকি? ও বাড়ি থাকি। মোবাইল রাখো খালি। আমি একটু চলে গেলাম, তোরা রেডি কর। এ যা, যা, যা। দাঁড়াই দে, দাঁড়াই দে। গিয়া বাড়ি গিয়া। ওই দে। গুয়ানি। আইছে। পানি আনিস। পানি আনি গিয়ে, যা। এই, তুই ধর, তুই ধর। আইতে পারছে না, শিওর। আইতে পারে না, তোর ওই বন্ধ, এমনি সমস্যা কিতা? শাবাশ। ইয়ে বারে, লুকমানে সরাইয়া। আরে বাইচা, ইখান খোলা গাছ গেছিল বান্দা তো। বাদে মাঝখান দিয়ে কিছু হারাইল থাকলে। ও তো বুড় দিব। কেমন দিন রে? যা, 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 ওই দিয়ে ঘুরিয়ে। ফুতো বড়িয়ালে কিন্তু বিপদ। আর ফুতোর বাবা হইছে রে, যা। যা, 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 যা। বাড়িতে গিয়া আইবো। ও ফুরকি আছে, ও নো। এরে, এনে ফুকইন নি ভাই? হয়। না নি? ফুকইন হো না রে ভাই। যা, যা, বাড়ি যা। গিয়া ঘুরে আসো না। যাওয়া যাইব নি? আর আইতে পারতো না। আর আইতে পারতো না। আমিও জানো। উঠে পাইনি। আমিও যাইবো, আইতে পারবো নি? না, না, বাড়ি গিয়া। ওই তো ওই, বাড়ি আসা। ও বাড়িতে গিয়া আসা। এরে ও চ্যালেঞ্জ মারলে বেটা। পারতো না, হে বলে উল্টো হয়ে গেছে। আব্দুল ভাই পারবাই নি? হয়। বাড়ি দিতে পারবাই নি? না, আমরা বাবা আইলাম পানি দেখা। আচ্ছা, ভালা। ও, আইয়া আমরা বুট জোড়ে হইলাম তো সব দেখে। কোন বাড়িতে গিয়া আসা মারি গিয়া। এই, ও ভাই, আনো ভাই, আনো ভাই, আনো ভাই। আইতে পারেন না তো। বিজি আরছে, বিজি আরছে। ও ভাই, আমি, আনো ভাই, আমি ওইতে গিয়ে কিন্তু। হে, ওখানে উল্টো হয়ে গেছে। আব্দুল দাদা বাড়ি গিয়া আইবা। আব্দুল দাদা বাড়ি গিয়া আইবা। দেখি যাই। যেই ন বাড়ি যাইতে আর ভাই, 50 টাকা। যাইতে পারছ না, তাহলে তাহলে দেখাও। ওই, দুইটা লিয়া আয়, অনো। যাইতে পারলে নাকি তার লাগি? পাল্লা, পাল্লা। পুরা কান্দ। কোন বাড়ি? ও, ইটা একটু দাম কত? তোমার লিখে কিন্তু খুলি যা। ইটা কিতা, ইটা কিতা লাগি আছে? বুর বানাইতা, তক্তা বানাইতা, তক্তা বানাইতা। দাদা, তক্তা কয়। ওই বুর বানাই লাগি। বুর বানাই। মানে বাড়ি যাইতা আইতা করি। রাস্তাঘাট নাই। রাস্তাঘাট নাই। এখন খাওয়া দাওয়ার অবস্থা, আপনার ঘরর ভিতরে পানি কেমন? ঘরর ভিতরে আটু পানি। আর রান্না বাড়া ইটা? রান্না বাড়া ইটা তো চকির উপরে চলতে। বাড়ির বেটিন কিতা করছইন? আছইন স্যার, আমি। কুনুবায় গেছইন না? না, যাওয়ার আর লাইন নাই। আচ্ছা, রাইত ডর করে না নি? মাছও হামাইছলা নি ঘরো? মাছও হামাইছইন না। সাপও হামাইছইন নি? সাপ হামাইন। আচ্ছা। ওখান তো ডর তো বেশি। সাপ হামাইন, সাপ এখন তো ডর বেশি তো। দুড়া। ও, তো বড় কষ্ট অর না নি? আলো দামাই গেছে। এমনি কুনু সাহায্য সহযোগিতা লাগে নি? সাহায্য সরকারের পক্ষ থাকি? এখন আর কিচ্ছু লাগে না তো, তো পানির একটু অসুবিধা আর, আর কিচ্ছু। এমনি ঘরো চাউল ডাইল ইটা কই রাখছো? চাউল ডাইল ইটা চকির উপরে। চকির উপরে পানি নাই? চকির উপরে পানি নাই। আচ্ছা। তো ভিউয়ার্স, আপনারা দেখছইন আমরা কিছু বন্যার্ত এলাকা পরিদর্শন করাত গেছলাম। তো ইখানো গিয়া আমরা তেমন ক্ষতিগ্রস্ত মানুষ পাইছি না। যারা যতখান পাইছি মোটামুট ক্ষতিগ্রস্ত, তেমন যেলা আমরা খবর পাইছিলাম যে বেশি ক্ষতিগ্রস্ত, ইলা পাইছি না কেউ। আর আমরা কালকেও অন্য জাগাত যাইমু ইনশাল্লাহ, যদি যাই তে আপনারারে দেখাইমু। আর তান তানরে যতটুক পারি, আমরার পক্ষে যতটুক সম্ভব অয়, আমরা তান তানরে সাহায্য সহযোগিতা করমু। আর আপনাইন্তরে কইয়ার, আপনাইন্তর দ্বারো কাছে বা যতখান সম্ভব অয় আর কি, যদি ইলা কেউ বন্যাত মানে ক্ষতিগ্রস্ত অইয়া থাকইন, তো আপনারাও সবে তান তানরে সাহায্য সহযোগিতা করবা। কারণ ইলাও মানুষ আমরা দেখছি, যারা মনো করো ত্রাণ নিতে, মানে বন্যার ত্রাণ নিতে সময় লজ্জা পার। কারণ কিতার লাগি লজ্জা পার, তারা নেওয়ার যোগ্য নায়, কিন্তু পরিস্থিতি তারারে বাধ্য করছে, কিন্তু ইলা নিতে চার না, অলা অনেক মানুষ আছে। তো যারা ক্ষতিগ্রস্ত অইছইন, এদের মাঝে যেন সবে যেন খালি যেন মানে গরিব বা মানষে ত্রাণ দিলে খাইতা, ইলা কেউ নায়। প্রায় মানুষ ইটা প্রাকৃতিক দুর্যোগ, এগু তো বন্যা, ওগুর কারণে প্রায় মানুষ ত্রাণ নিতে মানে বাধ্য। তো আপনারা যারা যারা পারইন, যতটুক পারইন সাহায্য সহযোগিতা করবা, আর আমরাও সাহায্য সহযোগিতা করমু, আমরার থাকি যতটুকু সম্ভব অয়। আর আমরা আইজকু ইনো গিয়া কিছু পানি উনি দেখিয়া আমরাও কিছু হাসি ফুর্তি করছি। তো ইটা আপনারা সিরিয়াসলি নিবা না, বাদে কেউর মনো আইতে পারে মানুষ বন্যায় কত দুঃখ দুর্দশায় মানে জিন্দেগি কাটাইতরা, আর আমরা গিয়া অনো হাসি ফুর্তি করিয়ার। অ্যাকচুয়ালি আমরা পানি পাইছি হিসাবে, আমরার ই সাইডো পানি খুব কম, ইলা মিলে না হিসাবে আমরা কিছু হাসি ফুর্তি করছি। মানে ওরও বুর এখান পাইছিলাম, আমরা বুরও চালাইছি। তো ইটা আপনারা সিরিয়াসলি নিবা না, আমরা একটু মজা করছি হিসাবে আপনাইন্তরে দেখাইলাম। আর আশা করি আপনারার ভিডিওটা ভালা লাগছে, যদি ভালা লাগে like, comment, share করবা। আর দেখা অইবো আপনাইন্তর লগে পরবর্তী ভিডিওত। আসসালামু আলাইকুম।